恭喜姊姊，賀喜姊姊，如今你與駙馬破鏡重圓，妹妹𠊎與姊姊你賀喜賀喜。 妹妹啊！ 姊姊，妹妹𠊎去代你披下蓮花。 有勞妹妹囉。如今，真係雨過天晴，破鏡重圓啊！ 姊姊，姊姊，吾鄉中一儕人往這片來，其中一位好像係駙馬啊！ 哈？真經，真經个嗎？ 真經係駙馬啊！ 真經係你！ 姊姊，原來駙馬係個貪圖榮華富貴、貪生怕死、利祿之徒。 公主，啊，伯父大人，𠊎想公主佢本是貞烈之人，並非三言兩語做得使佢回心轉意。不過，請放心，𠊎會好好解勸公主。毋過可能愛請兩位暫避一時。 駙馬言之有理啊！ 係啊，該就有勞駙馬囉，來人，退下。公主，公主。 哼，妹妹，這兜事情，𠊎自己會打算，無你个事情，先下去吧。 姊姊。 好囉，退下吧。駙馬，今天你來到此地，真正个真面目，𠊎全部就已經知囉。你想，𠊎愛仰般做呢啊？ 公主，正係天有不測風雲，人有禍福旦夕。如今最難得係情定仁慈，將𠊎再封做駙馬，愛𠊎迎接公主你回宮，還下旨，定讓公主你不用改換清朝衣，改換清朝姓啊！ 朱世賢，原來你係个五蒙混珍珠，真正枉費本宮將終身許配了你啊！ 公主，𫣆夫妻之情，已經難收回。不過，𠊎會恁樣做，就喊做順水推舟啊！你難道無聽過有錢能使鬼挨磨？你又何必辜負這錦繡个前程呢？ 𠊎後悔，後悔與你相認，鍾世賢，𠊎恨你！該兜負心傷志之話，其實𠊎，公主啊！𠊎何嘗不願來訴啊情，將國啊報啊，𠊎為師父啊心啊，心中來苦奈何啊！你聽𠊎拋啊斧啊，凌雲該志氣啊，犧牲哦，親啊魂啊，代價那高啊！ 你這下到底在該講麼个？你講清楚，這係麼个意思啊？ 公主啊！𠊎並非貪圖這駙馬郎，早早就把暗个想，太子避族，今在該地牢中，父王該時所謂啊賢忠，此番若能回京堂，心中𠊎早已細思量，一愛父王亡靈就先安葬，二愛代價將把太子放，𠊎雙表親手去愛上。何必認真來著啊心腸，何必千刀萬割碎屍骨？為了詔安个親啊弟啊，不知將多長啊，分手。 啊，想𠊎長平，已經只是前朝殘花，何來的能力，能得將了父王救出，將了父王陵墓安葬啊！ 公主，這就係𠊎願意回轉宮中，為了國事家恨，就算受人辱罵，𠊎也不怕。公主，就請你收下表彰，𠊎會代送上朝，事情若能成，𫣆就重返宮內，救太子，安葬父王後，就係愛想盡辦法，奪回𫣆大明江山啊！ 但已經大勢已去，滿朝文武已歸秦室。 若係難成大事，𠊎願血濺宮牆。 駙馬，本宮切莫負了你愁。𠊎生能與你在了秦宮，白頭偕老。 公主，倘若你不願意入朝，秦帝佢哪有可能會種下暗箭？𠊎也摎你共樣，毋願意名節受辱，亡在秦宮，死生之日，化作紫煙，與𠊎夫妻雙雙了結，在該漢莊樹下，表示𠊎對明朝个一片丹心啊！ 駙馬，你此話可係真的啊？ 當然係真，豈能有假？ 可憐，可憐本宮無看差你。 公主，天神云皇帝詔曰：凝聚義民之心，摎崇禎皇帝个心願。今天將前朝崇禎皇帝以明朝國喪之禮厚葬，前朝太子也允准侍奉，吩咐兵部加派人馬，護送到杭州別宮，禮部挑選吉日，迎接前朝長平公主回宮，摎駙馬朱世顯在月華宮，重開花燭之禮，欽此。玉燕迎春啟書上， 明珠千萬映花房。 以此斷腸花燭夜。 不用驚哦，盼身旁下去。 落花滿天照月光，思想起當時鳳台上，第五花帶淚上香。再來生回報爺娘，偷偷看，偷偷望，佢雙眼帶淚暗悲傷。半有驚慌，驚駙馬惜龍鳳配，不願孫哀郎，多彩麗英彩容。 春心盼望能同合葬，鸳鸯情飛天長，糾纏下在殺心房，地府陰司裡在情界平陽門口。 寫花人冤孫葬，花燭夜難為駙馬吐秋腸。 江山必在腳，甘先替恩千重，一起雙雙叩門祈安。 花燭共害白髮，有誰願看花燭翻鐵籠？𠊎毋禁淚雨同郎你望，應當情，梨花燭前層層拜，在下是告別。